산더미처럼 높이 쌓인 조단들은 시를수레가 언덕을 내려와서 개천가에 멈춰섰다. 무거운 짐을 끄는 황소는 아마도 갈증이 느끼나 보다. 그렇지만 한여름 동안 이 개천이 넉넉하게 적시며 흐르던 물은 한 방울도 남지 않았다. 얕은 화상에서 메마른 돌멩이들이 옅은 석양볕에 하얗게 빛난다. 어디서 불어오는지도 모르는 나뭇잎 하나가 화상 위를 굴러온다. 빨갛게 말라서 꼬부라진 그 잎사귀의 모양 속에는 그 풍만한 푸른빛을 담고 있던 옛 자치는 그림자조차 남아있지 않다. 한 마리의 알롱달롱한 잠자리가 돌멩이들 위에 앉으려고 하나 그 어느 돌멩이도 모두 여름 동안의 정열이 식어져 이 작은 생물을 따스하게 맞아주지 아니하였던지 그는 아무데도 앉지 않고 그만 방향 없이 공중으로 날아가 버린다. 그렇지만 그놈의 비단결 같은 화사한 날개는 어족들과 같이 활발하게 찌는 듯한 8월의 벼속을 무리지어 쏘다니던 그 시절의 활기를 전혀 잃어버리고 힘없이 움직일 뿐이며 깨어질 듯이 두터운 살갗 위에서 인상파의 그림 같은 빨갛고 파랗고 노란 아름다운 빛들을 자랑하던 피녀의 동체는 지금 여의어 보잘것없다. 불란서 상징파의 거장 베를렌의 에스가 흐르는 가을의 노래가 생각난다. 가을날 비오롱의 긴 흐느낌, 지친 듯 서러워 내 마음을 쓰리다. 울려오는 종소리에 이 가슴 아득하여 얼굴빛 없다. 눈물만 작게 하는 지나간 시절의 옛 기억이여. 오, 나는 뜻없는 바람에 불려 정처 없이 이리저리 날아다니는 나뭇잎인가. 참으로 가을은 폴포르의 사랑의 처녀가 긴 누병의 끝에 천국으로 떠나가기에 알맞은 시절이다. 첫눈과 같이 차디찬 감촉을 가진 구루몽의 시몬의 노래나 부르고 싶은 시절이다. 바닷가의 삼각주까지 기어가는 긴 모래방천 위에 행렬을 짓고 느려서 있는 포플러들 속에 나는 끼어 앉았다. 첫눈과 같이 차디찬 감촉을 가진 구루몽의 시몬의 노래나 부르고 싶은 시절이다. 바닷가의 삼각주까지 기어가는 긴 모래 방천 위에 행렬을 짓고 늘어서 있는 포플러들 속에 나는 끼어 앉았다. 하나둘씩 노랗게 단풍이 든 포플러 잎들이 바람에 휘날려 백금빛 늦은 별이 녹아내리는 투명한 유리와 같은 대기 속을 오슬오슬 몸을 떨면서 떨어진다. 어디까지든지 참혹하고 냉정한 볕이다. 그것이 벌써 포플러의 푸른 머리채 위에 수없는 키스를 퍼붓던 7월의 태양이 아니다. 병든 나무의 흰 표피는커녕 본질의 내부까지 벌레와 같이 파먹고 들어가려는 잔인한 햇볕이다. 가을바람은 지금 포플러들의 잎사귀를 춤추게 하며 먼 남국의 노래를 부르던 여름바람의 야유를 본받지 않고 쌀쌀한 황금의 막대를 휘두르며 가지가지 덮고 있던 잎사귀를 떨어뜨려서 컴컴한 개골창으로 몰아넣는다. 그는 지금 나의 울성한 마음에도 야심, 선망, 정열, 사상, 애욕, 그러한 잎사귀들을 그 굳센 나래로 휩쓸어 떨어뜨린다. 그는 또한 나의 마음을 찬란하게 장식하고 있던 온갖 색채를 하나씩 둘씩 증발시켜버린다. 그리고 다만 희미한 나의 혼의 나상만을 남긴다. 가을은 거짓이 없다.
정직하다. 여름의 위선을 그는 본받지 않는다. 여름에는 사람들의 눈을 속이는 온갖 푸르고 두터운 장식 속에서 살벌성의 자연이 그 추악한 정체를 감춘다. 하지만 가을은 안심하고 있던 무성한 잎사귀들을 지구의 표면에서 주저없이 벗겨버린다. 벌거벗은 자연, 그렇다. 생명의 나체가 대지 위에서 떨어지고 있다. 나는 뱀의 피부와 같이 쌀쌀한 가을의 감촉을 사랑한다. 묻 여름의 위선과 미와 유혹의 정체를 폭로하는 가을의 진리처럼 굳세게 나의 마음을 때리는 것은 없다. 사랑하는 사람들이여, 이제는 가면 무도회는 끝났다. 우리들의 눈을 현혹하게 하던 다채한 가장, 지위, 명예, 우월감, 의식 등등을 우리는 벗어버리지 아니하려는가? 우리들은 서로 자신의 특권을 용감하게 포기하고 서로의 벌거벗은 나체를 바라봄이 좋다. 인류는 역사의 첫 볕이 지상에 비친 이래 얼마나 오랫동안 그들의 순백의 나체 위에 가지각색의 가장을 정교하게 덮음으로써 나체를 감추려고 애썼는가. 오늘날 인류 자신이 그 손으로 꾸며놓은 작은 울타리 속에서 어떻게 그는 옹색한 느낌을 받으며 자신을 구속하며 괴롭히고 있는가. 이윽고 흰 눈이 이들 위에 내려서 벌거벗은 대지를 고이고이 포용할 때까지는 나는 용서 없이 자연과 내 자신의 나체를 응시하련다. 그리고 들 위에 내려덮인 높은 하늘의 속삭임에 귀를 기울이련다. 나의 마음을 쳐다보아라. 먹을 만큼 살게 되면 지난날의 가난을 잊어버리는 것이 인지상정인가 보다. 가난은 결코 환영할 것이 못되니 빨리 잊을수록 좋은 것일지도 모른다. 그러나 가난하고 어려웠던 생활에도 아침 이슬같이 반짝이는 아름다운 회상이 있다. 여기에 적는 세 쌍의 가난한 부부 이야기는 이미 지나간 옛날의 이야기지만 내게 언제나 새로운 감동을 안겨다주는 실화들이다. 그들은 가난한 신혼부부였다. 보통의 경우라면 남편이 직장으로 나가고 아내는 집에서 살림을 하겠지만 그들은 반대였다. 남편은 실직으로 집안에 있었고 아내는 집에서 가까운 어느 회사를 다니고 있었다. 어느 날 아침 쌀이 떨어져서 아내는 아침을 굶고 출근했다. 어떻게든지 변통을 해서 점심을 지어 놓을 테니 그때까지만 참으오. 출근하는 아내에게 남편은 이렇게 말했다. 마침내 점심시간이 되어서 아내가 집에 돌아와 보니 남편은 보이지 않고 방 안에는 신문지로 덮인 밥상이 놓여 있었다. 아내는 조용히 신문지를 걷었다. 따뜻한 밥 한 그릇과 간장 한 종지, 쌀은 어떻게 구했지만 창까지는 마련할 수 없었던 모양이다. 아내는 수저를 들려고 하다 문득 상 위에 놓인 쪽지를 보았다. 왕후의 밥, 거린의 잔, 이걸로 우선 시장기만 속여두오. 낯익은 남편의 글씨였다. 순간 아내는 눈물이 핑 돌았다. 왕후가 된 것보다도 행복했다. 만금을 주고도 살 수 없는 행복감에 가슴이 부풀었다. 다음은 어느 시인 내외의 젊은 시절 이야기다. 역시 가난한 부부였다. 어느 날 아침 남편은 세수를 하고 들어와 아침상을 기다리고 있었다. 그때 시인 아내가 쟁반에다 삶은 고구마 몇 개를 담아 들고 들어왔다. 핵 고구마가 하도 맛있다고 해서 아랫집에서 그러기에 우리도 좀 사왔어요. 맛이나 보셔요. 남편은 본래 고구마를 좋아하지도 않는 데다가 식전에 그런 것을 먹는 게 왠지 부담스럽게 느껴졌지만 아내를 대접하는 뜻에서 그중 제일 작은 놈을 하나 골라 먹었다. 그리고 쟁반 위에 함께 놓인 홍차를 들었다. 하나면 정이 안 간대요. 한 개만 더 드셔요. 아내는 웃으면서 또 이렇게 권했다. 남편은 마지못해 또 한 개를 집었다. 어느새 밖에 나갈 시간이 가까워졌다. 남편은 이제 나가봐야겠어. 밥상을 드려요 하고 재촉했다. 지금 잡숫고 있잖아요. 이 고구마가 오늘 우리 아침밥이에요. 뭐요?
남편은 비로소 집에 쌀이 떨어진 줄 모르고 무안하고 미안한 생각에 얼굴이 화끈했다. 쌀이 없으면 없다고 왜 좀 미리 말을 못하는 거요? 사내 봉변을 시켜도 유분수지. 뿌르퉁해서 한마디 붙이자 아내가 대답했다. 저희 작은 아버님이 장관이셔요. 어디를 가면 쌀 한 가마가 없겠어요? 하지만 긴긴 인생에서 이런 일도 있어야 늙어서 얘기거리가 되잖아요. 잔잔한 미소를 지으면서 이렇게 말하는 아내 앞에 남편은 묵연할 수밖에 없었다. 그러면서도 가슴속에는 형은 못할 행복감이 밀물처럼 밀려왔다. 다음은 어느 중로의 여인에게서 들은 이야기다. 여인이 젊었을 때다. 남편이 거듭 사업에 실패하자 이들 내에는 갑자기 가난 속에 빠지고 말았다. 남편은 다시 일어나 사과 장사를 시작했다. 서울에서 사과를 싣고 춘천에 갔다. 다소의 이윤이 생겼다. 그런데 한 번은 춘천으로 떠난 남편이 이틀이 되고 사흘이 되어도 돌아오지 않았다. 제날로 돌아오기는 어렵지만 이틀째에는 틀림없이 돌아오는 남편이었다. 아내는 기다리다 못해 닷새째 되는 날 남편을 찾아 춘천으로 떠났다. 춘천에만 닿으면 만나려니 했지요. 춘천을 손바닥만 하게 알았나 봐요. 정말 막막하더군요. 하는 수 없이 여간을 뒤졌지요. 여간이란 여간은 모조리 다 뒤졌지만 그이는 없었어요. 하룻밤을 여간에서 뜬 눈으로 새웠지요. 이튿날 아침 문득 그이의 친한 친구 한 분이 도청에 계시다는 것이 생각나서 그분을 찾아 나섰지요. 가는 길에 혹시나 하고 정거장에 들러봤더니 매표구 앞에 늘어선 줄 속에 남편이 서 있었다. 아내는 너무 반갑고 원망스러워 말이 나오지 않았다. 트럭에다 사과를 싣고 춘천으로 떠난 남편은 가는 길에 사람을 몇 명 태웠다고 했다. 그들이 사과 가마니를 깔고 앉는 바람에 사과가 상해서 제값을 받을 수 없었다. 남편은 도저히 손해를 보아서는 안 될 처지였기에 친구의 집에 기숙하면서 시장 옆에 자리를 구해 사과 소매를 시작했다. 그래서 어젯밤 늦게야 겨우 답할 수 있었다는 것이다. 전부도 옳게 재고시를 못하던 8.15 직후였으니 함께 춘천을 떠나 서울로 향하는 차 속에서 남편은 아내의 손을 꼭 쥐었다. 그때까지만 해도 3시간은 남아 걸리던 경춘선, 남편은 한 번도 그 손을 놓지 않았다. 아내는 한 손을 남편에게 맡긴 채 너무도 행복해서 그저 황홀에 잠길 뿐이었다. 그 남편은 그러나 6.25 때 죽었다고 한다. 여인은 어린 자녀들을 이끌고 모진 세파와 싸우지 않으면 안 되었다. 이제 아이들도 다 커서 대학을 다니고 있으니 그이에게 조금은 면목이 선 것도 같아요. 제가 지금까지 살아올 수 있었던 것은 춘천서 서울까지 제 손을 놓지 않았던 그이의 손길 그것 때문일지도 모르지요. 여인은 조용히 웃으면서 이렇게 말을 맺었다. 지난날의 가난을 잊지 않는 게 좋겠다. 더구나 그 속에 빛나던 사랑만을 잊지 말아야겠다. 행복은 반드시 부와 일치하지 않는다는 말은 결코 진부한 한편의 경고만은 아니다.